హాయ్ అండి. వెల్కమ్ టు మై ఛానల్. కొంతమందిలో కరోనా వచ్చి తగ్గిన తర్వాత దగ్గు, గొంతు నొప్పి అనేవి ఉంటూ ఉంటాయి కదండీ! ఆ దగ్గు, గొంతు నొప్పిని ఎలా తగ్గించుకోవాలో ఈ వీడియోలో చూద్దామండి. ఇంట్లో ఉండే వస్తువులతోనే మనం ఈ గొంతు నొప్పి, దగ్గుని తగ్గించుకోవచ్చు. అది కరోనా వాళ్ళకే కాదండి, ఈ వర్షాకాలంలో వచ్చే దగ్గు, గొంతు నొప్పి, జలుబు కూడా ఇవి పాటించడం వల్ల తగ్గిపోతుంది. మిరియాలు ఉంటాయి కదండి, అందరింట్లోనూ ఉంటాయి. ఈ మిరి ఈ మిరియాలని మెత్తగా మిక్సీ చేసుకోవాలి. మెత్తగా పొడిలాగా చేసిన తర్వాత వాటిని వేడి పాలల్లో ఒక స్పూన్ మిరియాలు, అలాగే వాటితో పాటు కొద్దిగా పసుపు వేసుకుని తాగుతూ ఉండాలి. ఈ విధంగా పొద్దున సాయంత్రం తాగుతూ ఉండాలండి. ఇలా చేయటం వల్ల గొంతు నొప్పి ఇంకా దగ్గు అనేవి త్వరగా తగ్గిపోతాయి. అది ఈ వర్షాకాలంలో కూడా తాగటం వల్ల కరోనా కాకపోయినా కానీ వేరే ఇతర కారణాల వల్ల వచ్చిన దగ్గు కానీ, జలుబు అలాంటివి కూడా తగ్గుతాయి. అదేవిధంగా ఈ మిరియాల పొడి ఉంటుంది కదండి, మిరియాల పొడిని కొద్దిగా నిమ్మరసం కలుపుకొని తీసుకుంటూ ఉంటే గొంతు నొప్పి, దగ్గు, గొంతులో తెమడ అలాంటివి ఏమన్నా ఉన్నా కూడా అవి కూడా తగ్గుతాయి. దగ్గు, గొంతు నొప్పికి మిరియాల పొడి చాలా బాగా పనిచేస్తుందండి. కషాయం లాగా చేసుకుని తాగినా కూడా చాలా బాగా పనిచేస్తుంది. అలాగే వేడి నీళ్ళలో కొద్దిగా ఒక స్పూన్ తేనె, అలాగే ఒక స్పూన్ మిరియాల పొడి వేసుకుని కలుపుకొని పొద్దున సాయంత్రం తాగుతూ ఉండాలి. ఇలా చేయటం వల్ల కూడా దగ్గు తగ్గుతుంది. ఇవి చేసుకోవడం కూడా చాలా తేలిక కదండి. ఇవి అందరింట్లోనూ దొరుకుతూ ఉంటాయి. మిరియాల పొడి, నిమ్మకాయ అనేది ఇంట్లోనే ఉంటూ బయటకు వెళ్ళకుండా మనం ఈజీగా తయారు చేసుకోవచ్చు. అలాగే మిరియాలు, ధనియాలు, ఇంకా మెంతులు, జీలకర్ర వీటిని గ్రైండ్ చేసుకోవాలి. కొద్దిగా డ్రై రోస్ట్ చేసుకుని పొడి చేసుకోవాలి. ఈ పొడితో మిరియాల రసం పెట్టుకోవాలి. ఇలా మిరియాల రసం తయారు చేసుకుని వాటిని కూడా తాగుతూ ఉంటే గొంతు నొప్పి, జలుబు, దగ్గు అనేవి కూడా తగ్గిపోతూ ఉంటాయి. చూడండి, మిరియాల రసం కూడా తయారు చేయడం చాలా తేలిక కదా. మిరియాల రసం వల్ల కూడా దగ్గు, గొంతు నొప్పి తగ్గుతాయి. వీటిలో మీకు ఏది సాధ్యమైతే అది తయారు చేసుకుని వాడుకుంటూ ఉండండి. తప్పకుండా గొంతు నొప్పి, దగ్గు అనేవి తగ్గిపోతాయి.